안녕하십니까 여러분. 저희는 통일부에서 후원하고 한국 GDF에서 주최하는 통일 공모전 프로젝트에 참가하고 있는 코리아나입니다. 저희는 이번 공모전을 통해서 통일을 홍보하고 있는데요. 저희 팀 지금 오랜 시간 동안 티켓을 들고 여러분에게 홍보를 하고 있는 도중입니다. 지금 이렇게 연설하고 있는 도중에도 무관심 속에 있다는 거 저 스스로도 잘 알고 있습니다. 여러분이 통일에 대해서 전혀 관심 없다는 거 저도 잘 알고 있습니다. 저도 이번 공모전 참가할 때 사실 취업하려고 섹스하려고 이 자리에 섰습니다. 아니, 섰었습니다. 그렇지만 지금은 아닙니다. 지금은 조금 달라졌습니다. 제가 이번 활동을 몇 주간 하면서 짧게 몇 주 하면서 많이 달라졌습니다. 처음에는 북한의 현실 같은 거 사실 별로 관심이 없었습니다. 사실 통일 같은 거 먼 나라 이야기라고 생각했습니다. 그런데 하나원에 찾아가고 통일부에 찾아가고 그 일선에서 현장에 있는 사람들의 얘기를 들어보며 제가 달라졌습니다. 여러분 지금 이 순간에도 전혀 통일에 관심 없다는 거 정말 잘 알고 있습니다. 그렇지만 여러분이 정말 잠시만 통일에 대해서 잠시만 생각해 주신다면 저 빨간불 신호등을 기다리는 이 잠시 작은 시간 동안 통일에 대해서 잠시만 생각해 주신다면 저와 제 동료들 이렇게 많은 사람들 앞에서 아니 무관심 속에서 작게 외치고 있는 이 현실을 여러분들이 알아주실 때 그리고 이런 저희들의 노력이 여러분들이 통일에 대해서 잠시만 생각해 주실 때 저희들의 이 노력은 절대 헛되지 않을 것입니다. 여러분 저 신호등이 파란불로 바뀌기 전까지 파란불로 변하기 전까지만 통일에 대해서 잠시만 고민해 주십시오. 통일은 결코 먼 곳에 있는 이야기가 아닙니다. 소설 같은 이야기가 아닙니다. 지금 당장에 우리나라의 현실이고 여기서 몇 킬로 안 떨어져 있는 우리 한 동포들의 한반도에 있는 우리 한 민족의 현실입니다. 잠시만 통일에 대해서 생각해 주십시오. 여러분들의 작은 관심이 통일의 시작입니다. 들어주셔서 감사합니다.